హలో ఫ్రెండ్స్, వెల్కమ్ టు టెక్ఫాక్స్ ఇన్ తెలుగు యూట్యూబ్ ఛానల్. నేను మీ రఫీమ్. ఫ్రెండ్స్, ఈరోజు నేను మీకు ఇంకొక మంచి సూపర్ డూపర్ గివ్అవేని అనౌన్స్ చేస్తున్నాను. ఈ గివ్అవేలో మీరు ఒకటి కాదు 2 ప్రొడక్ట్స్ గెలుచుకోవచ్చు. 2 కూడా సేమ్ బ్రాండ్కి సంబంధించిన ఆడియో ప్రొడక్ట్స్. హైఫైమ్యాన్ అనే బ్రాండ్కి సంబంధించిన ఒకటి నెక్ బ్యాండ్ స్టైల్ ఇయర్ ఫోన్స్ హైఫైమ్యాన్ BW200. దీని ప్రైస్ మీకు 2000 రూపాయలు ఉంటుంది. అలాగే రెండోది అదే బ్రాండ్కి సంబంధించిన హైఫైమ్యాన్ TWS400, అంటే ఇది TWS బడ్స్ అనమాట. సో దీని ప్రైస్ మీకు 4000 రూపాయలు ఉంటుంది. ఇది కూడా అమెజాన్లో మీకు అవైలబుల్గా ఉంటుంది. రెండు కూడా మీకు మంచి వాల్యూ ఫర్ మనీ ప్రొడక్ట్స్. రెండు కలిపి మీకు 6000 రూపాయలు ఉంటుంది. ఇవి రెండు మీకు ఈరోజు గివ్ అవే లాగా అనౌన్స్ చేస్తున్నాను. ఫస్ట్ విన్నర్కి BW200 నెక్ బ్యాండ్ స్టైల్ ఇయర్ ఫోన్స్ వస్తుంది. రెండో విన్నర్కి మాత్రం TWS బడ్స్ అయితే వస్తుంది. ఇది మీకు సింపుల్గా చెప్పాలంటే చాక్లెట్ బడ్స్ అనమాట. దీని డిజైన్, అలాగే కేస్ డిజైన్, అలాగే వాటి ఇయర్ ఫోన్స్ కలర్ ఇవన్నీ కూడా కొంచెం చాక్లెట్ ఫ్లేవర్ లాగా కనిపిస్తూ ఉంటుంది. సో వాట్ ఎవర్ ఇట్ ఈస్, ఈ రెండు ఈరోజు నేను మీకు గివ్ అవే లాగా ఇస్తున్నాను. ఈ గివ్ అవేలో మీరు పార్టిసిపేట్ చేయడానికి బేసిక్గా 4 రూల్స్ ఉంటాయి. ఒకటి, ఈ వీడియో మీరు ఖచ్చితంగా లైక్ చేయాలి, అలాగే మీ ఫ్రెండ్స్కి షేర్ చేయాలి డిఫరెంట్ ప్లాట్ఫామ్స్లో. రెండోది, ఒక కామెంట్ మాత్రం మీరు పక్కాగా రాయాలి. ఆ కామెంట్ ఏంటంటే ఈ రెండు కలిపి రాయాలి మీరు. ఒకటి హైఫైమ్యాన్ BW200, రెండోది హైఫైమ్యాన్ TWS400. ఇవి రెండు కామెంట్స్ లాగా 2 లైన్స్లో రాసేయండి. అలాగే ఇదే కామెంట్ మీరు యాక్సెస్గా ట్విట్టర్లో కూడా రాయాలి. అలాగే ట్విట్టర్లో మీరు లైక్ చేయాలి, అలాగే అక్కడ కూడా వీలైతే షేర్ అయితే చేయండి. ట్విట్టర్లో అయితే ఖచ్చితంగా మీరు ఫాలో అవ్వాలి. సేమ్ కామెంట్ అక్కడ ఎక్కడైతే రాయండి. ఇక 4వది, ఒక చిన్న రిక్వెస్ట్, మన ఛానల్ సంబంధించిన లింక్స్ మీ ఫ్రెండ్స్కి షేర్ చేసి మన ఛానల్ కొంచెం సబ్స్క్రైబర్స్ని ఇంప్రూవ్ చేయండి. ఇది ఒక రిక్వెస్ట్ మాత్రమే, కండిషన్ అయితే కాదు. ఖచ్చితంగా మీరు రాయాల్సింది అల్టిమేట్గా గివ్ అవేలో మీరు పార్టిసిపేట్ చేయడానికి కావాల్సింది మాత్రం కామెంట్ మాత్రం ఖచ్చితంగా కామెంట్ ఇక్కడ అక్కడ రాసేయండి. ఇక ఈ రెండు ఇప్పుడు నేను మీకు అన్బాక్సింగ్ చేసి వీటిలో ఫీచర్స్ ఏంటి, అలాగే దీని పెర్ఫార్మెన్స్ ఎలా ఉందనేది షేర్ చేస్తాను. ఫస్ట్ మనం హైఫైమ్యాన్ BW200 నెక్ బ్యాండ్ స్టైల్ ఇయర్ ఫోన్స్ వస్తే ఇది మీకు బ్లూటూత్ 5తో కనెక్ట్ అవుతుంది. అలాగే ఇవి మీకు మ్యాగ్నెటిక్ హెడ్స్తో వస్తాయి, అంటే రెండింటి మధ్యలో మీకు లాక్ అవుతూ ఉంటుందన్నమాట. అండ్ ఇది మీకు ఎక్స్ట్రా బేస్తో వస్తుంది. అలాగే IPX4 స్వెట్ అండ్ డస్ట్ రెసిస్టెన్స్తో వస్తుంది. అలాగే లాంగ్ బ్యాటరీ లైఫ్తో వస్తుంది. నియర్లీ 12 అవర్స్ పాటు బ్యాటరీ లైఫ్ అయితే ఇది ఇవ్వగలదు. బాక్స్ లోపల మనకి ఇయర్ ఫోన్స్ ఉంటాయి, అలాగే ఎక్స్ట్రా టిప్స్ అయితే వీళ్ళు ప్రొవైడ్ చేస్తారు. అలాగే ఒక మైక్రో USB కేబుల్ అయితే వస్తుంది. అలాగే ఇన్స్ట్రక్షన్ మాన్యువల్ అయితే ఒకటి వస్తుంది. ఇక ఏవైతే మనకి కేబుల్ ఉంటుందో కేబుల్ మొత్తం కూడా రబ్బర్తో ఉంటుంది. అలాగే నెక్ బ్యాండ్కి ఒకవైపు మొత్తం కూడా బ్యాటరీ ఉంటుంది, రెండో వైపు మాత్రం దీనికి సంబంధించిన కంట్రోల్స్ ఉంటాయి. ప్లే పాస్, అలాగే సాంగ్, నెక్స్ట్ సాంగ్, ప్రీవియస్ సాంగ్, అలాగే వాల్యూమ్ ప్లస్, వాల్యూమ్ మైనస్, ఇలాంటి కంట్రోల్స్ అయితే వీళ్ళు 3 కంట్రోల్స్ అయితే ఇస్తారు. ఒకదానికి మాత్రం ఓన్లీ బ్యాటరీ మాత్రమే ఉంటుంది. సో ఈ మైక్రో USB కేబుల్తో మీరు ఛార్జ్ చేసుకోవాలి. అలాగే ఏదైతే హెడ్స్ ఉన్నాయో ఇవి మెటల్ హెడ్స్, అలాగే ఇవి మ్యాగ్నెటిక్ లాక్తో కూడా వస్తుంది. అంటే మీరు మెల్ల వేసుకున్నప్పుడు కింద పడిపోకుండా అవి లాక్ అయితే అవుతాయి అనమాట. సో ఓవరాల్గా బిల్డ్ క్వాలిటీ పరంగా చూసుకుంటే ఈ హైఫైమ్యాన్ BW200 మాత్రం చాలా బాగుంది. అండ్ మేజర్గా మనకు కావాల్సింది సౌండ్ క్వాలిటీ పరంగా చూసుకుంటే దీంట్లో బేస్ మాత్రం చాలా పంచీగా ఉంది, అలాగే ప్రీమియంగా ఉంది. వీళ్ళు ఎలాగో రాశారు ఎక్స్ట్రా బేస్తో వస్తుందని. సో మంచి క్వాలిటీ బేస్తో వీళ్ళు ప్రొవైడ్ చేశారు. అలాగే వోకల్స్, మిడ్ టర్న్స్, ఇన్స్ట్రుమెంటల్స్ మీకు అన్నీ కూడా క్లారిటీ అయితే కనిపిస్తాయి. ఇందులో మీకు ఎలాంటి నాయిస్ క్యాన్సిలేషన్ లాంటిది అయితే లేదు, అంటే మీకు యాక్టివ్ నాయిస్ క్యాన్సిలేషన్ లాంటి ఫీచర్స్ అయితే లేవు. నార్మల్గా ఇలాంటి రూమ్స్లో ఉన్నప్పుడు మీకు ఫోన్ కాల్స్ మాట్లాడుతుంటే ఎలాంటి డిస్టర్బెన్స్ అయితే ఉండదు. కానీ ట్రాఫిక్లోకి వెళ్ళినప్పుడు మాత్రం ఖచ్చితంగా మీకు కొంచెం నాయిస్ అయితే మీరు అబ్జర్వ్ చేయొచ్చు అనమాట. సో ఓవరాల్గా దీంట్లో ఫంక్షన్స్, అలాగే మీకు దీంట్లో బేస్ క్వాలిటీ చూసుకుంటే మాత్రం సూపర్గా ఉంది. అలాగే దీంట్లో మీకు ఎలాంటి లో లేటెన్సీ ఫీచర్ లాంటిది అయితే ఏమి ఇవ్వలేదు. అంటే గేమింగ్ అయితే ఇవి PUBG, అలాగే కాల్ ఆఫ్ డ్యూటీ ఇలాంటి గేమ్స్ ఆడుతున్నప్పుడు మాత్రం ఖచ్చితంగా మీరు స్లైట్గా ల్యాగ్ని నోటీస్ చేసే అవకాశం అయితే ఉంటుంది. సో ఓవరాల్గా 2000 రూపాయల బడ్జెట్లో మాత్రం ఇది ఒక సూపర్ ఇయర్ ఫోన్స్, మంచి క్వాలిటీ ప్రోడక్ట్ని వీళ్ళు తీసుకొచ్చారు. ఇక రెండోది హైఫైమ్యాన్ TWS400. ఇది TWS బడ్స్ అనమాట. ఇది చూడటానికి దీని డిజైన్ చాక్లెట్ లాగా ఉంటుంది. అలాగే ఇది మనకి అటు ఇటు మూవ్ అవుతుంది అనమాట. అంటే మీరు ఇలా ఓపెన్ చేసుకోవచ్చు, దాంట్లో ఇయర్ ఫోన్స్ పెట్టుకోవచ్చు అండ్ క్లోజ్ చేసుకోవచ్చు. ఓవరాల్గా ఇది మీకు ఒక చాక్లెట్ లాగా ఉంటుంది, కిట్ క్యాట్ చాక్లెట్ ఉంటుంది కదా, అలాంటి స్టైల్ ఇది వీళ్ళు తీసుకొచ్చారు. చూడటానికి మాత్రం ఇది చాలా స్టైలిష్గా ఉంది, చాలా కాంపాక్ట్గా కూడా ఉంది. అండ్ ఇందులో ఏవైతే బడ్స్ ఉన్నాయో బడ్స్ క్వాలిటీ కూడా సూపర్గా ఉంది, మంచి మెటీరియల్తో వీళ్ళు తయారు చేశారు. బాక్స్ లోపల మనకి బడ్స్ ఉంటాయి, అలాగే ఎక్స్ట్రా టిప్స్ అయితే వీళ్ళు చాలా ఇచ్చారు. మోర్ దాన్ 10 పేర్స్ అయితే వీళ్ళు ఇచ్చారు. రకరకాల సైజెస్లో రకరకాల మెటీరియల్స్తో వీళ్ళు ఇచ్చారు. చూడటానికి చాలా బాగున్నాయి. అండ్ దీంట్లో మీకు Type-C కేబుల్తో వస్తుంది. సో ఇవి కూడా మీకు బ్లూటూత్ 5తో కనెక్ట్ అవుతుంది. అలాగే దీనిపైన మీకు పుష్ బటన్స్ అయితే ఉంటాయి, అంటే టచ్ కంట్రోల్స్ కావు, ఇవి బటన్ కంట్రోల్స్తో వీళ్ళు తీసుకొచ్చారు. దీంట్లో కూడా మీకు రకరకాల ఫంక్షన్స్ అయితే వీళ్ళు ప్రొవైడ్ చేస్తారు. అంటే సాంగ్ ఫార్వర్డు, అలాగే
సాంగ్ బ్యాక్వర్డ్ అంటే నెక్స్ట్ సాంగ్ ప్రీవియస్ సాంగ్ సౌండ్ పెంచుకోవడం, సౌండ్ తగ్గించుకోవడం, అలాగే ప్లే పాస్, అలాగే కాల్ లిఫ్ట్ చేసుకోవడం, ఎండ్ చేసుకోవడం, ఇలాంటివి అయితే దీంట్లో అన్ని ఫీచర్స్ కూడా వీళ్ళు ఇచ్చారు. అండ్ దీంట్లో మీకు IPX ఫర్ వాటర్ అండ్ స్వెట్ డస్ట్ రెసిస్టెన్స్ కూడా దీంట్లో వీళ్ళు ప్రొవైడ్ చేశారు. సో ఓవరాల్గా ఇందులో కూడా మీకు మంచి బిల్డ్ క్వాలిటీతో వీళ్ళు తీసుకొచ్చారు. ఇక సౌండ్ క్వాలిటీ విషయానికి వెళ్తే మాత్రం ఇది కూడా సౌండ్ క్వాలిటీ పర్లేదు, బాగానే ఉంది. బ్లూటూత్ 5తో కనెక్ట్ అవుతుంది. అలాగే దీంట్లో మీకు బేస్ బాగానే ఉంది, ట్రెబుల్ బాగానే ఉంది, అలాగే ఇన్స్ట్రుమెంటల్స్ ఇవన్నీ కూడా బాగానే ఉన్నాయి. దీని ప్రైస్ మీకు 4,000 రూపాయలు పెట్టారు. కాకపోతే ఒక 2,000 నుంచి 2,500 రూపాయల బడ్జెట్లో పెడితే ఇంకా బాగుండేదేమో. కొంచెం ప్రైస్ ఎక్కువగా పెట్టారని నేనైతే అనుకుంటున్నాను. కానీ కంప్లైంట్స్ అయితే ఏం లేవు. సౌండ్ క్వాలిటీ పరంగా కావచ్చు, లేకపోతే మీకు కాల్స్ మాట్లాడుతున్నప్పుడు కూడా మీకు మంచి క్వాలిటీ అవుట్పుట్ అయితే ఇస్తుంది. ఇలాంటి రూమ్లో ఉన్నప్పుడు మీకు ఏం ప్రాబ్లం ఉండదు. కానీ ట్రాఫిక్లోకి వెళ్తే ఖచ్చితంగా మీరు నాయిస్ని నోటీస్ చేస్తారు. దీంట్లో కూడా ఎలాంటి లో లేటెన్స్ ఫీచర్ కానీ లేకపోతే నాయిస్ క్యాన్సిలేషన్ ఫీచర్స్ కానీ ఏమీ లేవు. సో బ్యాటరీ లైఫ్ మాత్రం దీంట్లో ఎక్సలెంట్గా ఉంటుంది. నియర్లీ 20 అవర్స్ పాటు బ్యాటరీ లైఫ్ అయితే ఇది ఇవ్వగలదనమాట. సో ఓవరాల్గా ఇది కూడా ఒక మంచి ప్రోడక్ట్. సో ఇవి రెండు ఈరోజు మీరు గివ్అవేలో గెలుచుకోవచ్చు అనమాట. ఒకటి TWS బడ్స్, ఒకటేమో మీకు నెక్ బ్యాండ్ స్టైల్. చెప్పాను కదా దీంట్లో పార్టిసిపేట్ చేయడానికి మాత్రం ఏదైతే నేను చెప్పానో అవి మీరు ఫాలో అవ్వండి. ట్విట్టర్ లింక్ కింద కామెంట్స్లో ఫస్ట్ కామెంట్ లాగా పిన్ చేసి పెడతాను. సో ఇవి మీకు నెక్స్ట్ సండే రోజు, అంటే రేపు సండే కాదు, కమింగ్ సండే రోజు మీకు దీనికి సంబంధించిన విన్నర్స్ని అనౌన్స్ చేస్తాను. ఆల్రెడీ ఇప్పుడు మీకు కమింగ్ సండేలో, అంటే రేపు సండే కాకుండా కమింగ్ సండేలో మీకు 1 మోర్కి సంబంధించిన 5 ఇయర్ ఫోన్స్ గివ్అవే విన్నర్స్ని అనౌన్స్ చేయాలి. అలాగే ఇవి 2 మొత్తం 7 ఒకే రోజు అనౌన్స్ చేస్తాను. అండ్ మీరు నన్ను మెయిల్ ద్వారా కాంటాక్ట్ కావాల్సిన అవసరం అయితే ఉంటుంది. సో నేనే మీకు కాల్ చేస్తాను. కాల్ చేసి విన్నర్కి అడ్రస్ తీసుకొని నేనే పంపిస్తాను. డోంట్ వరీ, అన్నీ మీకు షేర్ కూడా చేస్తూనే ఉంటాను. సో ఇది ఫ్రెండ్స్, హైఫై మ్యాన్కి సంబంధించిన 2 ఇయర్ ఫోన్స్. వీడియో నచ్చితే ఖచ్చితంగా లైక్ చేయండి. అలాగే మీ ఫ్రెండ్స్కి షేర్ చేయండి. మన ఛానల్ ఎప్పుడు సపోర్ట్ చేస్తామండి. దిస్ ఈజ్ రఫీ సైనింగ్ ఆఫ్. జై హింద్.